만약에 아빠가 기생이 필요해 그럼 자기가 가. 그럼 안전한 거야. 근데 한 번씩 이게 눈이 돌아가 버리면 큰일 나니까. 답이 안 나. 그럴 때는 아저씨가 아무 말 안 하지, 깨게. 그러면 이제 아저씨 이런 거야. 네 맘대로 하세요. 그러면 딱 편해. 아니, 그렇게 하고 있어. 여보세요? 네, 안녕하세요. 녹수부인당입니다. 네, 안녕하세요. 안녕하세요. 영상통화예요. 네. 수락하세요. 안녕하세요. 안녕하세요. 네네. 아휴, 신기하네요. 신기하네요. 네. 네. 여기 집이에요? 아니죠? 네, 여기 사무실이에요. 사무실이죠? 저기 선생님 있잖아요. 예, 예. 저희 신랑 지금 밖에 있는데 같이 봐도 돼요? 신랑이요? 예, 그러세요. 그래도 괜찮아요? 잠깐만요. 오빠! 들어와. 같이 보게 들어와. 안녕하세요. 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 신랑 성함은요? 씨. 예. 엄마 이름은? 아니요. 씨 마누라 데리고 살기 힘들겠다. 어떻게 아셨을까? 왜냐면 씨는 마음이 여린데 우리 씨가 장군이에요. 남자야 남자. 승질도 깔깔하고 승질도 그냥. 응? 맞아. 사람이 말이야. 아니야. 아싸란 건 있는데 성격은 장난 아니야. 네. 응? 내 신랑이 착하다. 많이 응? 착해요. 많이 착해요, 내가 보기에. 근데 아빠 말 잘 들어야 돼. 아니면 계속 잔소리 하니까. 승질 뜨니까. 그러니까요. 응, 그러니까. 징해 죽었어요. 징해 죽겠어요? 네. 근데 그 징해 죽겠어가 행복해 죽겠어요로 들리네. 그런가요? 그래도 부부정은 좋다. 아, 그래요? 부부정은 좋네. 응? 돈만 벌면 되겠네. 응? 돈이 벌어져. 아니 그래도 아니야 성실해서 그래도 돈 벌고 내 거 하고 사는 거야. 응? 성실하니까 아저씨가. 네요. 성실하지 않으면 또 데리고 살지도 않았어? 마누라가. 응? 맞아요. 그래가지고 경제권을 딱 쥐고 여기서 자주활우절하니까 아저씨 우리 신랑 계속 일만 해야 되고 돈 들어와도 권한도 없네. 숫자만 보면 되네. 네. 응? 들어왔나 안 들어왔나 숫자만 확인을 하면 땡이요. 네. 네. 어쩜 이렇게 사람이 마음씨가 좋냐 아저씨. 그래도 마누라가 원체 또리방 지니까 이러고 저러고 토 안 달어. 응? 그리고 믿음이 많네. 마누라 또리방 지죠? 네. 그 승깔만 빼면 나머지는 괜찮은데. 그러죠. 응, 그렇죠. 하고 이 집은 다정해서 좋다. 애들이요. 애기요? 아이고, 아빠 복사판이네. 마음씀도 그래. 네, 착해요. 응. 네. 그 다음에 어떻게- 작년 아니에요, 애 하나예요. 하나만 낳았어? 네. 안 낳았어? 네. 아, 딸내미가 있었으면 더 좋았을 거. 자기 닮은 딸이 나올 텐데. 아, 딸이 있었으면. 그러니까. 아직도 늦지 않았어. 아니요, 저희는 계획이 없어요. 그랬어요. 네, 계획이 괜찮아요? 괜찮아요. 이렇게 쉬는 가정이라 다 신축년이라 쉬는 가정에 장남은 자손 다 들어를 보고 올해 1년은 12달 운세를 보실 적에 다 우리 쉬는 나라 전대주. 아유 우리 대주님이 아유 어린 시절에 고생 많았구랴. 응? 오빠. 응 고생 많고 또 인내력도 있고 또 배려심 많다. 뭐 이렇게 자꾸 양보하고 살아. 그니까요. 그러게요. 왜냐면 우리 대주님이 양보하고 사람 좋고 하니까 마누라가 딱 이렇게 관리를 딱 하고 하는 거예요. 그니까 저만 나쁜 소리 듣죠. 왜냐면
네. 우리 아저씨가 나눠 먹는 임신도 좋고 불쌍한 꼬라지를 못 봐. 네. 그래갖고 나 안 써도 이렇게 흘러나가고 그래. 그런 것들이. 근데 마인드는 좋다 아저씨가. 응? 우리 대주님이. 그리고 아유 말년복 있고 중자능년에 말년복이 있다 아저씨는. 그리고 올해는 조금 바쁘게 흘러가는 운세가 들어서 작년엔 시국 탓이기도 했지만 잘 버텼어 내가 보기에는. 다른 집은 망했는데 여기는 그래도 먹고 살고 네. 많은 돈 안 벌었어도 그래도 성실하게 해갖고 금전이 들어왔어. 내보니까. 네. 그리고 기술밥을 먹고 내가 기술이 있는 사람이어서 굶어 죽을 일 하나도 없고, 응? 네. 맞아요. 아저씨가. 그리고 허튼도 그렇게 쓸 적이도 아니야. 가족 사랑이 많다, 아빠가. 응? 네. 혹시 자기 무서워서 돈 안 쓰고 식구들하고만 쓰는 거 아니야? 그런 것도. 그렇지 않아요. 그리고 이 집이 원래 사람들이 재주가 많아 손끝에도. 이 목청도 좋은 집이야 이 집은 원래 예체능 계적으로 재주가 많은 집인데 그리고 사람들은 좀 온순하기도 하고 좀 위트도 있고 재밌어. 그리고 우리 정말 씨 말이야. 네. 아유 여우 같기도 하지. 여우야 야무딱죠? 그래도 아저씨 이렇게 무조건 성질만 내는 거 아니네. 잘해요 내가 보니까. 응? 생긴 거하고는 다르게 응? 그래도 내 서방이 최고다고 하고 요즘 여자들 같지 그렇지 않아. 딱 일하고 응? 똘똘하게 해요 내가 보기에는. 응? 근데 한 번씩 이게 눈이 돌아가 버리면 큰일 나니까 답이 안 나네. 그럴 때는 아저씨가 아무 말 안 하지 깨갱. 네. 뭔 말 붙이면은 그냥 다다다다 나가니까. 근데 타고난 성격이 그래요. 원래 이 집안 내력을 보면 급하기도 하고 고집 세고 내중심적이고 막 그러거든. 응? 소신을 굽히지 않아. 내가 기담은 긴 거야. 뭐 이렇게 되거든. 그러면 이제 아저씨 이런 거 네 맘대로 하세요. 그러면 딱 편해. 네 맘대로 하세요. 그러면. 많이 그렇게 하고 있어. 그래서 여기는 보니까 올해 운세가 어떨지 재수점을 보면 될 것 같고, 네. 응? 그 다음에 사업장에 움직임이 없고 그냥 그대로 있어야 되고 이동이 없는 거고, 네. 올해 이렇게 일이나 많고 재수가 어떨란지 작년보다 금전이 괜찮을란지. 근데 집 쪽을 놓고 보면 집을 좀 넓혀가고 싶은 마음이 있는 건지. 네, 맞아요. 네. 그래가지고 알토랑 같이 해갖고 좀 이렇게 그런 욕심이 있어 자기가. 네, 재테크하고 막 이런 거 있잖아. 맞아요. 네. 그래서 뒤지는 거 싫어해. 동기간에도 내가 잘 살아서 줘야지. 네. 제가 베풀어야죠. 내가 받는 거보다 내가 주는 걸 좋아해, 사실은. 그러려면 내가 열심히 벌어서 잘 살아야 되잖아. 네. 근데 두 분 같은 경우에는 이렇게 보니까 지금 금전복이 괜찮고 올해 굉장히 좋은 운세가 들어온다, 자기야. 응? 좀 활발한 운세가 들어와. 응? 일이. 그리고 그 터전을 놓고 보니까 지금 사업 터전 보니까 사람의 발걸음이 막 왔다 갔다 해 분주해. 응? 네. 아빠가 이러다가 밥도 못 먹겠다 아빠. 진짜. 네. 밥은 먹어야 되는데. 밥은 먹어야 되지. 먹자고 하는 건데. 네, 이러다 밥은 먹어야지. 응. 근데 분주하게 막 이렇게 왔다 갔다 해. 그리고 네. 아빠는 배 올리면 안 돼. 배 올리면 일이 덜 돼. 네. 왜냐면 그래야 이게 힘든 일이라 내가 보기엔 아빠 하는 일이 3D야. 굉장히 네. 이게 힘들고 관절 마디도 아프고 구부리고 줄이고 막 이러니까 아파 죽겠어. 어깨도 결리고. 응? 네. 아빠가 그래서 이 네. 한쪽 팔도 그렇고 아빠가 네네. 이게 네. 뻣뻣해요. 응? 엄마 아빠한테 돈 좀 한번 써줘. 가서 마사지 좀 시켜줘. 이게 네. 한쪽 종아리도 자꾸 구부리나 봐 한쪽 다리를. 네. 발목- 쭈그러서 하는 일이라. 발목도 이렇게 안 좋고 허리도 그렇고 그래도 우직하게 한다니까 아빠가. 네. 응. 일할 때는. 자기 네. 복 받은 거야. 성실. 또 그거 아니면 또 안 살았다 했잖아. 네. 그래서 올해 운세는 너무 좋아서 응? 좀 네. 이렇게 바쁘게 작년보다 훨씬 매출이 더 좋을 것 같아요. 응? 그래서 내가 이렇게 집을 넓혀가고 이동을 하고 하시는데 이 상반기 운세 지금 정월이 2월, 3월, 4월이 아니고
지금 6월, 음력 6월 정도 해서 이렇게 들어와요. 문서가 들어오는 게. 문서가 뒤바뀌는 게. 저희가 지금 선생님 땅을 좀 옆에 땅을 조금 사고 싶은데 그걸 살 수 있을까요? 그거 집보다. 예. 가격이 안 맞는다. 그러니까 비싸게라도 사야 너무, 되나? 너무 많이 달라고 그런다. 그러니까요. 지금 그것 때문에 망설이는데 그래서 그렇게라도 사야 될까요? 조금만 뜸들이고 있어. 기다리면 될까요? 그거 팔리지도 않아. 네. 그러면 기다리면 저희 땅이 될까요, 선생님? 응. 해서 조금 가격 조절해서. 기다리면 저희 땅으로 돼요? 왜냐면 이 지금 음력 6월에 문서가 들고 네. 이렇게 해서 넓혀가는 운세가 자꾸 들었어. 네, 그러니까 저희가 가게 옆에를 사서 좀 넓히고 싶어가지고 집도 그렇지만 가게를 먼저. 그래서 집도 그렇고 이런 부분이 이렇거든. 그래서 올해는 내가 문서가 들고 이득이 있어. 지금 그 땅을 살려고 하는 건 땅도 괜찮다. 그래요? 그러니까 비싸게라도 사야 되나 싶어가지고. 크지는 않은데. 네, 터무니없는 가격이 너무 많으니까. 크지는 않아, 내가 보기에는. 네. 응? 그게. 네. 응? 크지는 않아요. 옆에 이제 조금 더 넓히려고. 그게 한 50평 이상은 넘나? 네, 50평은 넘어요. 응. 그래서 100평 미만대로 한 50평은 좀 넘는 것 같고. 네. 근데 이렇게 보니까 정석에 땅을 이렇게 잘 다져놨어, 땅이. 땅이 잘 돼서 내가 보기에 땅 터전은 괜찮아. 근데 금액을 그 주인이 굉장히 욕심이 많아. 네. 맞아요. 그래서. 그래갖고 바짝 대들잖아. 그럼 네. 더 올라. 욕심이 하늘 목구멍까지 차가지고 더 받으려고 그러고 막 태태거리고 막 괴짱 부려. 그러니까 급한 내색하지 마세요. 그러니까 내버려 두면 저희 그거 되겠죠? 하고 올해는 이렇게 집문서도 드는 그런 상황이에요. 그러니까 문서가 두 번이 있어요. 음력 6월하고 9월하고. 응? 네네. 그래서 올해는 좀 재산도 증식을 하고 조금 더 많이 버는 운세야, 올해. 응? 그래가지고 내가 보기에는 지금 그대로 이렇게 잘 하시면 될 것 같고. 아빠, 네. 엄마가 나오겠다 그러는 거야? 아빠가 나오라 그랬어. 인건비도 줄였네. 응? 내가 보기에는 네. 본인이 금전 관리를 위해서 나온 것 같아. 내가 보기에는. 응? 근데 지금 이제 이게 같이 이게 봐주다가 제가 지금 딴 데 사무실을 잠깐 출근을 해요. 네네. 근데 같이 하는 게 맞아요? 아니면 이렇게 따로 하는 게 맞을까요, 선생님? 근데 내가 보기에는 이쪽에. 네. 같이요? 응. 아빠 미안해. 싫어해요. 힘든데. 아빠 미안해. 왜냐면 네. 아니 자기 없어도 잘 하시는데 네. 그래도 아빠가 이게 돈이나 이런 거는 조금 관리가 자기보단 덜해. 네. 응? 잘못한 불쌍함 누구 퍼줄 수도 있어. 응? 그래서 이렇게 왜냐면 아빠는 정말 미안해요. 근데 이 마누라가요 돈복도 있고요. 마누라가 관리도 잘해요. 여우야 재테크도 잘하거든. 네, 그런 건 잘하는 것 같아요. 예, 그렇게 조금 더 벌고 나서 퍼주게. 한 2, 3년만 있으라고 그래. 너무 긴가? 응? 그러면 제가 하는 걸 이제 마무리 짓고 여기로 같이 하는 게 맞는 건가요? 같이? 아빠가 좀 한 두세 달은 거기 더 벌고, 네. 아빠가 좀 바빠진 시점 들어서서 들어쳐. 응? 네. 한 세 달까지는 그냥 거기서 그것도 벌어먹어야지. 근데 거기도 내년까지인데 안 될까요? 아니야, 한 세 달 정도? 세네 달 정도? 응? 거기서는 3달 후에 이쪽으로 그냥. 아빠가 바빠지니까. 아, 그래서 그때는 좀 조율해서 그렇게 하시면 좋을 것 같고 지금 현재 보니까 아빠 같은 경우에 지금 아빠 혼자도 카바는 할 수 있는 상황이야 지금. 응? 혼자 해서 제가 좀 나갔는데. 예. 그랬으니까 조금 바빠지면 그때 합류하는 걸로 하고 추세를 보세요. 응? 그래서 뭐 이제 1, 4분기 정도는 거기서 일을 해도 상관없겠어요. 응? 네. 근데 아빠 영원히 쫓으려고? 그러니까 같이 하기 싫어해서요. 그건 아닌데. 같이 하기 싫어해서. 너무 이렇게 땡땡땡땡. 아니 같이 있으라니까 아빠가 한숨을 지니까 딱 짠해서 그래 내가. 어떻게 말을 주워 담을 수도 없고 어떡하지? 근데 와이프가 그 땅에 있어야 같이 있으면 더 좋아요. 왜냐면 뒤가 굵어요 이 친구가. 사람이 따라들어. 그런 역할이 있어서 있으라고 한 거야. 아빠 감시하라고 있는 게 아니고.
감시 안 나니? 감시 안 해요. 감시 안 해. 그리고 또 신랑을 믿기 때문에 믿어 안 믿어? 믿잖아. 네, 믿어요. 그럼요. 네, 그러니까 살죠. 말은 뭐해. 그리고 네, 그러니까. 우리 성주 씨 같은 경우에는 일하고 그러니까 단순해 아빠. 여러 가지 뭐 다른 것도 잡게 능한 사람도 아니고 내가 보기에. 응? 제가 응. 끼게 봐야 노래방이나 갈까? 노래방 간다요? 끼게 봐. 지금 코로나 때문에 못 가는 거지. 그래서 이 집은 요거 문서 정리나 좀 문서 이거 들여오는 거나 잘 하시면 되겠고 급하게 마음 먹지 말고 그냥 조용히 있어요. 만나지 마요. 얼마 주세요 얼마 주세요 금액 올라가요. 배짱 튀겨요. 응? 어차피 저희 땅 대kim 하겠죠? 그렇게 믿고 있으면? 왜냐면 비싸서 사갈 사람이 없다니까. 응? 펜스도 네. 얼마 안 되는데 너무 비싸게 받으니까. 네, 네. 아셨죠? 네, 네. 그렇게 하고 우리 네. 는 아빠를 닮아서 착한 데다가 마음도 여린 데다가 우리 가 응? 네. 근데 얘는 몸을 왜 이렇게 움직여대는 거예요? 얘 선수할 거요? 노래할 거야? 뭐 할 거야? 몸이 건들건들해 아이가 자꾸 역동적이기도 하고 이 친구가 아직 자기 어떤 내가 잘하는 건 아직 몰라. 아직 어려서 이 친구가 그런데 몸으로 하는 거 얘가 이제 운동 쪽이라든가 응? 이쪽도 좀 얘가 괜찮아요. 그리고 지가 뭐 가수가 되려는지 응? 그쪽은 응, 이 아이가 응? 네. 그러한 끼도 있고 네. 아이가 재주가 있다는 얘기를 하는 거예요. 아, 그리고 이제 이 공부 부분은 네. 조금 안정은 돼야 되겠어요. 응? 아이가. 그리고 성격 자체가 순한 성격이야, 이 아이는. 응? 네. 그래서, 순해요. 응, 순하기도 하고, 말도 잘 듣고, 딸내미 같은 아들이다. 그래. 네, 네. 딸 같아요. 딸 같은 아들. 네, 애교도 많고. 애교 많아요. 네네. 그래, 아빠가 눈에 넣고 싶고 주머니에 넣고 다 너무 이뻐하는 것 같아. 응? 응? 네. 그래서 이 집은 다른 거는 문제가 없어요. 부부 사이도 이만하면 되고요. 어? 네. 하고 서로 믿는 것도 괜찮고 사업운도 좀 괜찮아져서 나쁘지 않은 것 같아요. 그리고 네. 문서도 늘어나는 상황이니까 괜찮은 것 같아요. 네. 아빠 질문하고 싶은 거 묻고 싶은 거요. 저는 별로 없습니다. 마누라만 쫓아내줘요? 네. 네 이런다. 선생님, 저희 오래오래 같이 이렇게 살 수 있겠죠? 네 그래요? 당연하지. 고비 넘었잖아. 성격이 너무 안 맞아서. 응? 네. 자기가 성격이 급한 것도 있지만 자기는 예스냐 노냐가 정확한 사람이야. 그러니까 네. 요만큼의 의심이 있으면 파대가지고 아빠 불편하니까 하지 마. 그냥 이실직고를 해 그냥. 한번 이혼하려다 마른 부부야 여기는. 쪽날 뻔했어 여기. 아빠. 응? 그러니까 아빠. 아 뭐라고 묻잖아. 이실직고 확 해. 내가 술 먹으러 갔는데 옆에 여자 있었어. 기생. 나 기생 있었다. 이렇게 얘기하면 안 혼나. 알았지? 응? 저 죽을 것 같은데. 아니지. 왜 기생. 자기야. 네. 뭐 남자들 가서 술 한잔 먹는 건 이해를 하잖아. 그냥 숨기려고 하니까. 그 다음이 문제인 거지 사실. 네, 꼭 걸리니까. 그래서 아니 그 다음만 안 가면 돼 아빠. 거기서 노래방 가서 술 먹고 노는 것까지는 근데 그냥 이실직고를 딱 해. 여보 마누라 나 여기 기생 놓고 술 먹네 이렇게. 응? 그러면은 그게 확실하잖아. 그럼 뒤로 안 파. 왜 내 이게 촉이 이상하다가 막 파. 잠 안 자고. 그럼 아빠 핸드폰 못 놓고 자. 왜냐면 잠 안 자고 뒤진다. 귀신이야 귀신. 선생님, 그러면은 진짜 그런 쪽이 약간 소질이 있는 거예요? 아빠는 소질이 뭐 네. 소질이가. 그런 게 아니라 사람 네. 마음 좋고 이심 좋은 사람이야. 아빠가 그렇다고 가정을 버리고 그럴 사람도 아니고 아빠도 남자이긴 하지. 응? 그래도 뭐 같이 하루 놀고 술 먹고 노는 거 하고 평생 살 마누라고 어떻게 갔겠어. 그건 아니지. 그지? 자기가 조금만 세월을 더 살아봐봐. 응? 대수가 아니야 그까이 거. 응?
대수가 아니거든. 근데 술 먹고 하는 건 있을 수 있어. 응? 무슨 말인지 알죠? 용서가 안 될 것 같아요. 아니 솔직히 얘기하면 그거 갖고 탈 잡으면 안 돼 자기야. 안 되는데. 왜냐면 그것만 잘하면 자기네는 이혼 안 하고 살아. 왜? 자기가 한번 의심을 가지면 끝까지 의심을 갖기 때문에 어떻게 보면 신랑이 피곤할 수가 있어. 그게 아니거든 나는. 같이들 가다 보니까 예를 들어서 4명이 갔어. 도면이 2명 왔어. 거기 내 거 없단 말이야. 근데 자기는 자기 있는 걸로 몰고 가. 걔가 네 거지 걔가 네 거지 그러면 못 사는 거지. 예를 들어서 응? 네. 왜냐면 여기서 안 시원하니까 계속 묻는 거야. 네. 근데 아빠는 말 안 하잖아요. 아니니까. 그리고 딱 얘기를 했다가 아빠가 내가 한 가지 거짓말을 하면은 눈을 바닥을 쳐다봐. 자기가 내가 가르쳐 줄게. 네. 옆을 보고 땅바닥 쳐다봐. 거짓말을 못해요. 그러니까 걸려요. 응, 걸려. 네. 그러니까 내가 아빠한테 이실 짓고 하라 그런 거야. 거짓말 할 생각도 하지 말고. 네. 응? 저렇게 작은 눈에 웃으면 눈도 안 보이잖아. 그게 있잖아. 땅바닥 보고 옆으로 옆으로 간다니까? 그래서 그러니까 아빠 내가 그런 거야. 이게 표시가 나, 아빠. 그러니까 거짓말 할 생각 하지 마. 네. 그리고 사나이가 술 한잔 먹고 그럴 수 있는데, 마누라만 이뻐해주고, 옆에 기생은 술 딸고, 그렇게 하면 괜찮아. 그리고 자기도, 왜냐면 이 힘든 일을 하니까 소주 한 잔씩 하고 노래방까지는 갈 수 있어. 회식도 하고 뭐 그러다 보면. 조금만 이해를 해줘. 대신, 만약에 아빠가 기생이 필요해, 그럼 자기가 가. 그럼 안전한 거야. 알았지? 왜? 네. 내 말이 틀려 맞잖아. 네. 그거만 맞아요. 하면 자네는 여기는 이혼할 일이 없어. 싸울 일도 없고. 그럼 선생님 그거를 조금만 이제 이해를 못하면 저희가 이혼도 할 수 있다는 거죠. 고비가 넘었다니까. 못 써요? 아, 못 헤어져요, 이제는? 못 헤어져요. 둘이 너무 좋아하니까 못 헤어져요. 그러면은 선생님 그때 고비가 있었을 때 제 신랑이 잘못했죠? 에이, 잘못한 거 아니. 남자가 뭐, 그렇다고 데리고 살기를 했냐. 그 기집을 갖다 두 살림을 차리기를 했어. 어? 그잖아. 그 잘못했죠? 뭔 잘못이야, 그게. 이거를 고쳐야 돼. 그때 시원하게 말을 안 해주니까 이런 거였잖아요. 그게 아니라 자기가 너무 오버 센스를 하는 거예요. 오버하신 거예요. 아빠 성격을 봐라. 만약에 아빠가 바람을 나면 특징이 뭔 줄 아니? 뭔데요? 정신을 못 차리고 막 오리냐. 알아? 자기 거들떠보지도 않아, 이 사람아. 정말 바람이 났고 그러면. 응? 그래서 그런다면 그러면은 가겠네요, 그죠? 그게 아니라 여기 남자만 그러게 남의 남자들도 다 그래. 내 거도 그래. 내 거나 너의 거나 바람나 밀드 입혀들이 배는 게 뭐가 있겠어. 근데 그게 아니고 그런 수위 조절을 하고 사회생활 하다 보니까 그런 관계도 돼. 어떻게 남자만 만나고 살겠어. 자네 같은 사람은 남자만 만나고 살아야 돼. 여자 만나면 안 돼. 이 옥돌매도 치마 입고 나타나면 큰일 난다니까 자기는. 응? 그거 너무 사랑해서 그런 눈빛으로 보는 거지? 그치 자기야? 그게 아니라 신랑을 너무 사랑하는 것 같다. 응? 네. 그래서 촉을 못 띄는 거야. 이건 귀엽게 봐주세요. 내가 봤을 적에는. 귀엽게 봐주시면 될 것 같고. 그리고, 안 귀여워? 안 귀엽다고? 아, 귀여워요. 애가, 이게 통통하니 복스럽고 귀엽게 생겼구먼. 그리고 웃음도 많고, 애기가 그냥 조금만 맞춰주면 깔깔대. 호호 깔깔이야, 아빠. 다른 거 없고 거짓말만 안 하면 돼, 이 사람은. 다른 건 괜찮아. 네. 다른 건 용서하는 거짓말 안 돼요. 응, 그냥 속 시원하게 얘기해버리면 의심도 덜해요, 아빠. 응? 그러니까 말을 안 하니까 문제죠. 근데 특별하게 말할 게 없으니까 그래. 남자들이 주발 해봐라. 그것처럼 또 맛이 없어. 응? 남자가 가볍지 않아서 그런 거라고 좋게 생각했으면 좋겠어요. 네. 그리고 자기가 들이다 안 파잖아. 네. 들이다 팔 것도 없어. 자기 신간 복잡해. 열 끓고. 더위도 많이 타고 열도 많은 사람이. 응? 더위 막 열이 올라고 땀이 나. 막 그렇게 하면. 그러니까 그런 거 하지 마. 건강에 안 좋아요. 네. 그리고 자기가 이렇게 심장 쪽이나 이 위 쪽으로, 심근 쪽으로 굉장히 약하게 들어와요.
그리고 머리도 어지럽고. 음. 남들이 보면은 튼실하게 생겨갖고 그러니까요. 부실해요. 네. 부실이야, 부실이. 거기에다가 아빠에 대해서 신경을 잔뜩 쓰면 다크 데려오고 완전 부실합니다. 응? 네. 그리고 그냥, 이제, 그리고 성인병 조심하셔야 돼서 허리도 이렇게 안 좋으시고, 이제 네. 고지혈증이라든가 좀 관리 좀 하셔야 될 것 같아. 응? 네. 왜냐면 이 열이 가운데로 이렇게 열이 많아. 화병 있는 것처럼. 가슴에서 열이 너무. 갑자기 네. 본인 승질이 나빠서 본인 승질이 들어오니까 더 만든 거야, 화를. 물론 아빠가도 편하게 안 해준 것도 있어. 그냥 이렇고 저렇고 마누라 이렇게 좀 자상하게 그렇게 얘기해주고 출타를 해. 나 9시에 온다 그러면 9시에 가든가 못 가면 전화해줘. 맞아요. 그거만 해주면 편할 거 매를 벌어 왜? 그니까요. 약속을 안 지키니까 응. 그런 거예요. 아니, 하다 보면 그 9시에 온다고 했으면 그게 와야 아니라니까. 되는데. 있잖아. 네. 내가 마누라 언제 오는데 꼭 물을 거야. 나 9시면 될 것 같아. 근데 보니까 먹다 보니까 11시 가잖아. 마누라 한 2시간 늦을 것 같아. 그리고 9시에 끝나도 2시간을 딜레이를 해. 왜 안 벌라면. 왜냐면 마누라는 그 9시 시계를 바라보고 있어. 만약에 5분 늦잖아. 조금 오겠지. 나 10분 늦잖아. 어쭈? 30분 늦잖아. 뚜껑 열려버려 여기. 응? 그러니까 마누라라도 모르는 건 모르는 거야. 내가 가르쳐주는 거야. 편하게 살기 위해서. 그것만 하면은 내가 보기엔 문제 잡을 게 없어, 이 부부. 그러니까 이 마누라가 맨날 그 얘기를 반복하는데 아빠가 그거를 못 지켜요. 맞아요. 각서 썼으면 그냥 한 트럭 나오겠다. 다음엔 내가 할게. 그렇게. 네. 안 지켜져. 그러다 보니까 왜냐면 이게 열도 많은데다가 이게 막 화가 차. 왜냐면 그런 거 가슴앓이를 하면 안 되는데 여기에 화가 차오르니까 막 열이 막 올라치는 거예요. 그러고 나서 혼자 막 울어. 약 올라서. 이걸 어떡할 거냐고. 맞아요. 내 성질을 못 이긴다는 얘기를 하는 거예요, 지금은. 네. 타고나길 그랬으니 어떡하냐고 그래. 사람이 나쁜 마음이 있거나 그건 아닌데 본질이 그래요. 그래서 근데 이제 다루기 편한 법을 얘기를 해주는 거야. 솔직히 얘기해라. 시간 못 지키겠으면 전화해 주세요. 그리고 전화했을 때 그거 그냥 안 받고 넘기면 안 돼요. 전쟁 나요. 응? 왜냐면 뒤로 분위기 파 끝나요. 여기 얼마나 촉이 좋은지. 응? 그래서 안 받잖아요. 그것 때문에 밤새야 돼요. 왜 안 받았냐고. 아이고. 그랬으니까 딱 그거야 내가 봤을 적에는. 그래서 딱 받으세요. 그럼 뭐랬는 줄 알아? 어쩌고 이상하니까 안 받았을 거 아니야. 부터 시작해봐. 말이 얼마나 길어져. 그래 아빠가 잠을 빨리 잔다. 집에 들어와서 끝장보에 잠 안 재울 수 있어. 그래서 이 집은 이혼 6기는 지났고요. 그것도 어떻게 보면 사랑이야. 근데 아빠는 귀찮을 수 있어. 그런 것들이. 사나이가 나가서 있다 보면 그럴 수도 있지라고 하는데 여자는 안 그래요. 그냥 딱 약속을 지켜주거나 물론 못 지킬 때 좀 더 늦게 들어갈게 이렇게 해야 돼. 응? 그리고 이제 와이프가 신랑을 너무 많이 사랑해. 조금 나이를 조금 한 10년만 더 먹으면 저거 덜해. 저런 거. 왜? 같은 거라네, 10년. 오, 굉장히 암담해 하시는 것 같다. 네, 10년. 응? 왜 이렇게 심란해 하실까, 내가 보기에는. 너무 길어, 10년. 안 길어요. 그래서, 올해는 이제 사업적으로는 이득이 있고, 문서를 사도 문서가 그 이득 있는 문서라. 왜냐면 그걸 사게 되면 옆에가 반듯해지면 넓어져요. 이 사업장이. 네. 응? 그걸 갖다 여벌 공터로 쓰든 어떤 창고를 쓰든 왜냐면 물건 놓는 것들이 내가 보니까 좀 그런 것들이 스페이스 공간이 모자라. 응? 네. 네. 그래서 내가 보기엔 괜찮단 말이에요. 이게. 그러니까는 성격 급한 대로 대들면 돈 많이 줘야 되니까 좀 기다려. 그래야 돈을 깎지. 네. 아셨죠? 네네네. 또 묻고 싶은 거요. 이제 공부 쪽으로 가기는 안 되나요? 지금 애기가? 애기가 아직 애기잖아. 네. 얘가 출중하게 공부를 잘하거나 네. 출중하게 이렇게 그러진 않아요. 보통이에요.
아이가 지금은 아직은 두각을 나타내고 있지 않아요. 응? 근데 이 아이를 딱 놓으면 이제 과를 놓고 본다면 문과 성향을 많이 띄어요. 아이가 성격이나 이런 걸 놓고 봤을 적에는. 그리고 이 아이 같은 경우에는 악착 같은 거는 없어. 자기처럼. 공부도 자기처럼 악착같이 해야 되는데, 응? 그래도 못하는 수준은 아니니까 걱정하시지 마라 그래요. 응? 뭐 이제 인지 능력도 괜찮고, 차분하게 어떤 공부를 문장 읽는 것도 그렇고, 애가 건넘지는 않으니까. 우리는 의대를 바라고 있는데. 응? 의대 못 갈까요? 의대는 이런 식으로 하면 못 가요. 조금 더 바짝 돼. 얘 몇 살이에요? 지금 저거 봐라. 요때는 조금 노는 거야. 13까지는 좀 놀면서 공부해도 돼. 그 다음부터는 계속 빡세니까. 응? 해서 아이가 일단은 사랑 많이 받으니까 좋은데 소리 지르지 마 엄마 얘한테. 말 좋은 말 있잖아. 야 엄마 이거 좀 도와줄래? 이렇게 야 이러지 말고 한 번 두 번 불러갖고 안 되면 야 이러니까 있잖아. 자기 소리 지르지 마 애기한테. 응? 이 아이한테 얘도 인격체로 존중을 해주면서 꼭 이름을 불러 이러고 그리고 이게 오르잖아. 내려 한 테포. 네. 그래야 아이가 공부를 더 차분하게 잘할 수 있어요. 그 조절을 못 하던데. 아니 그게 아니라 중독될까봐 애기가 엄마한테. 아니, 이렇게 확 올라왔을 때, 엄마가 이거 확 올라왔을 때, 좀, 해야 되는데. 아니 그러니까 또 이제 엄마는 자식한테는 또 그게 돼요. 자식은 서방한테는 그게 잘 안 돼. 근데 이제 자식은 왜냐면 같은 경우에 지금 한참 어떻게 보면 요즘은 말도 안 들을 나이기도 해. 이 나이는 두 번 세 번 말을 해야 될 나이기는 해요. 그래도 이만 해도 착해 귀엽고 말 잘 듣고 그래도 얘 이거에 많이 가까운 이야. 뺀질거리지 않는다니까 내가 보기에는. 해서 같은 경우에 요 시기 조금 놀 것도 놀고 아이가 너무 공부해라 그러지 마세요. 응? 지가 이제 이렇게 중학교 들어가고 이때부터는 놀 시간도 없어 요즘 아이들. 그래도 국민학교 때가 좀 낫지. 하고 이제 과외도 너무 많이 시키지 마세요. 응? 근데 자기가 하려고 하는데. 그러니까 그거 수학 쪽, 영어 쪽까지 외국어까지는 좋아. 네. 엄마도 욕심이 많아. 엄마는 자기가 공부 그렇게 하지 왜 그랬니? 자기가. 내가 못한 거 애기한테 막 시키려고 있잖아. 그리고 이제 같은 경우에 그렇게 막 밑에서 바닥을 들고 못하는 아이는 아니에요. 아닐 거니까 걱정하지 마세요. 네. 살인다. 됐죠? 네. 궁금한 거 물어보세요. 궁금한 거 없어요? 다 나왔는데 뭘. 그럼 나가요. 나가세요. 이상한 거 물어봐. 아니요. 이 신랑 나가고 이제 물어보려고. 응. 선생님, 저는 지금 다닌 직장을 그러면 이제 정리를 하고 같이 이렇게 하는 게 맞다고요. 아니 조금 더 다니고. 근데 이거 계약이 내년 6월까지거든요? 내년 2월 계약직? 네, 6월. 네. 내년 6월? 네. 그럼 겸해서 해. 겸해서 하고. 여기 봐주면서. 여기 같이 봐주면서. 다녀도 되는 거죠? 봐주면서. 저희 가족에는 선생님, 이렇게 큰 복, 막 복권이나 이런 복은 없지요? 이만 해도 괜찮다. 그냥 욕심 너무 부리지 마요. 그래. 자기 한줬냐? 그냥 내가 보니까 욕심이 너무 많아. 근데 제가 좀 이렇게 해가지고 도와주고 싶어가지고 다들. 있잖아. 네. 순리대로 가는 게 좋은 거야. 그리고 자기는 어차피 금전복도 있어. 금전복 있고. 그리고 내가 뭐 집안에서 여의치 않으니까 받을 게 없었던 건 맞고. 그래도 내가 이렇게 보니까 서방 잘 만났어 자기야. 괜찮아요? 착해. 저희가 이제 오래 돼가지고 저희가 연애를 어렸을 때부터 해가지고 20년 됐거든요. 20년 됐어? 네. 자기 몇 살인데 20년씩이나 되냐? 자기 몇 살이야? 아유 한참 좋은 나이네. 응? 띠야? 네.
올해 운세 좋으니까. 그리고 자기 앞으로 문서 잡을 거지? 네네. 이번에 사는 거는 다 제 내가 보니까 괜찮아요. 자기 앞으로 잡을 것 같아. 네, 이번 거는. 자기 앞으로 문서가 있으니까 응? 아, 그렇게 해서 잡으시면 괜찮아. 응? 그래요? 운도 괜찮고. 근데 사실 저는 다른 거는 이제 욕심껏 이렇게 다 이루어졌어요. 이제 뭐 이렇게. 근데 왜 이렇게 살 빼거나 이런 거에는 의지가 약하죠? 뭐가? 살 빼거나 이런 거에는 의지가 약하죠? 아유, 그거는 제일 어려워. 다른 사람도 어려워. 그렇죠. 다른 사람도 어렵고, 그리고 네. 자기가 또 먹는 거를, 사람이 먹는 낙 없으면 뭔 낙으로 사니? 맞아요. 살 빼려고 자기가 먹고 싶은 걸 못 먹으면 우울해져서 안 된다. 대신 운동도 좀 하고 장 건강하면 괜찮아. 응? 언니는 봤잖아요, 아까쯤에. 응. 예. 언니는 조그만데 저는 이제 언니보다 키도 크고 언니- 이제 덩치가 있어서. 언니하고는 성격도 달라. 거기가 동생해야 돼. 그죠? 그러니까 언니가 오히려 저한테 많이 의지를 하긴 하는데 그래서 제가 나중에 이제 다 도와주고 완전 싶어가지고. 애기가 됐어, 언니. 그래가지고 나중에 이제 다 저한테 의지를 하면 제가 도와줘야 되는 입장이라 다들 이제 그런 건 있어요. 예, 그러니까 그 우위에 있는 건 좋아. 근데 자기가 그렇게 안 해도 돈 따라올 거니까 복권까지 맞을 그 복을 주면 그 복을 주면 수명이 짧아. 아 그런 돈이 들어오면요. 적당한 금액이어야 돼. 응? 그렇고 내가 보기엔 벌어서도 그거 이상으로 벌 것 같고 재테크한 걸로도 그 이상을 버는데 요즘 너 또 1등 맞아봐야 그까이 거 20억도 안 되던데. 이씨. 그잖아. 그래서 이렇게 재테크를 잘할 사람이니까 그렇게 해서 튀기면 금전 좀 이득이 많아. 응? 특히 올해 문세가 2번이 있다고 그랬어요. 네. 집도 그랬고 잘 해가지고 응? 금전으로 그래서 자기 원하는 만큼 땅에서 네. 이루어지고 이렇게 올라가고 하니까 그리고 아저씨 하는 일도 잘 되고 금전이 왠지 자기가 관리하니까 금전이 더 버는 것 같지 않냐? 그렇죠. 제가 해야지. 같이 모아야 돼요. 그 사람은 욕심이 없어요. 그래서 그냥 그러니 하니까 제가 어떻게든 끌어가지고 제가 어떻게든 모으려고. 응, 악착같이 해서 지금 많이 좋아졌거든. 예. 그랬으니까 이 집은 그래도 화목한 가정이고 그리고 또 이제 신랑을 많이 믿어줘야 하고 예. 응, 너무 피곤하게 쪼아대지 마. 알겠습니다. 아까 내가 얘기해줬으니까 거짓말 안 하겠지 이제. 네. 알았죠? 네네. 네네네. 되셨죠? 네, 만나서 정말 반가웠어요. 네, 새해 복 많이 받으시고요. 네, 나중에 갈게요. 알겠습니다. 네네. 감사합니다. 안녕히 계세요. 네. 네.